వందనకి అందరికీ సామిని అందరూ మరోసారి మీ మినడు వాదనకి దేవుడు నాకు సాయం దొరుకుతో నేను కొంచెం లేట్ అయితే సెమీసటి కరెంటు మందిలే అందుకని చాలా లేట్ అయితే నాడు ఇంజన్ మన దేవుడు వాక్యం మన క్యాన్స్ కాడ దేవుడు దేవుని వాక్యానికి దేవుడు మంచి సాయం దొరుకుతో సమయం ఇస్తాం మనకి మరి మీరందరూ సాయమినరే మీ ఆరోగ్యం మంచిమైందే నిజంగా దేవుని ప్రేమ దేవుని కాపుదల మనం ఓడనాడా దేవుడు మన రోజు కాపాడినాడు మరి ఓరో రోజు మన జీవితానికి ఈశ్వరు వినం నిజంగా దేవునికి వందనాకి ఇచ్చిన నాన్న కూడా నిజంగా చాలామంది హాస్పిటల్ మినూరించే చాలామంది కరోనా వాసి డోలి అందినారు ఇంకా రకరకాల ఇబ్బంది మీద అతకైనా సరే దేవుడు మనం కాపాడినాడు మరి అందరిని బట్టి దేవుని వందనాకి కెత్తవాళ్ళు మనందరాడు మరి మన దేవుని వాక్యం మాడు ఊడక్కడ మనం యోవాను కుశలి కబరించి మాడు ఊడనాడా మరి యోవాని కుశలి కబరించి మాడు బైబుల్ స్టడీ మాడు తుంగురు వినాడా చాలా విషయం మాడు క్యాన్సర్ వినాడా మరి నేను కూడా మాడు ఊడక్కడ నేను మనడు యోవాను కుశల కబురు మరి 6వ అధ్యాయము 16 నుంచి 21 వరకు మాడు ఊడక్కడ యోవాను కుశల కబురు 6వ అధ్యాయము మరి 16 నుంచి 21 వరకు మాడు ఊడక్కడ నన్న చదువుతాను బైబిల్తో మీరు మరి బైబిల్ మత కూడటి లేదా మీరు క్యాన్ చేయటి ములిపెట్టెత్తు సమయతే ಒಂದು ಶಿಶುರ್ಕು ಸಮುದ್ರ ಒಡ್ಡಿ ಗಂಜಿ ಪಡವತರಿ ಸಮುದ್ರಾತೆ ಅಬ್ಬೆಟೆ ಮಂದನೆ ಕಪುರ್ನಂ ನಾಟಂಕಿ ತಿನ್ನಂಗ ಹತ್ತೋರು ಅಸ್ಕೆ ಸೀಕಡಿ ಅತ್ತೆ ಒತ್ತೆ ಗೋನಿ ಏಸು ಬೋನೋ ಹೊರಗ వాదుకుంట మొత్తం అసకే పెద్ద గాలి వీసోరు మత్తె కాబట్టి సముద్రాతి తలుకు పొర్రోడికి తేత్త ఓరు దాదాపు 3-4 కోసురుకు దూరం పడవతిని తోలోరే అత్తస్కే ఏసు సముద్రత పొర్రో నడిసి పడవ దగ్గరికి వాదనద్దు ఊడి ఓరు వెర్తు ఓండు ఓరి నూడి నన్నే వెర్తకీరి ఇంజోరెకెత్తో అస్కే ఓరిని పడవతి తీసుకున్నానికి ఇష్టపడతారు జప్పునే పడవ ఓరు దాయాన్ని ఒడ్డింకి వత్తే దేవుడి మాట దీవిస్తూ వాడిగా ఊడ్కు నాడు మన అంశం బాధ్యతకు మరి ఏసు ఏత్తెపుర్రో నడదటం ఏసు ఏత్తెపుర్రో నడదటం ఇత్త అంశం తినమన్నాడు నాడు ఊడనాడ ఇక మన ఊడుకు మరి యేసు మరి ఒక పెద్ద అద్భుత కార్యం తుంపుతో అది బాధ్యతకు మరి 5 ఆర్య మత్త 2 కీకి మత్త అవు 5 మందికి పైగా అందరికి పంచుతాం అది గొప్ప కార్యం తుంపుతో దాని తర్వాత మాటి గోడినాడ మరి ఇది కూడా మరి యేసుపేబు మరి తుంపుతా లేకపోతే యేసుపేబు నవ్వటే మన ఊడుతా గొప్ప కార్యం ఇంజరే మాడు మున్నెకెత్తడా మరి ఇంజు కూడా మన ఊడనాడ యేసు మరి ఎత్తెపొరో నడదటం అలా నడుతాడు అనమాట వాడు యేసు ఎత్తెపొరో నడుతున్నాడు అనమాట మరి ఈ ప్రపంచం కానీ మన ఊడుకు ఇంజర్ వరకు మన ఊడుకు చర్యత అయితే మరి బేన కూడా ఇంజర్ దాకా మరి యేసు క్రీస్తుని లేకపోతే బేనరు కూడా ఎత్తెపొరో నడిదిల్లరు వాదిల్లరు బేనరు కూడా వాళ్ళు దాయిల్లరు అనమాట మరి ఇంజర్ దాకా చరిత్ర కూడా ఊడుకు బేన అలా తుంగిలో కానీ ఏసు మాత్రం ఎత్తపొరో నడుపుతాం అన్నమాట మరి గూడినాడ శిశురుకు మరి పడవతరి బేకత్తరికు అబ్బెటే మందరి కపూర్ణం నాటింకి తిన్నంగా అత్తారు కపూర్ణం ఇంజరు నాడు మిందే ఆకే అందరు మత్తరు అనమాట అస్కే సీకటి వత్తెకొని ఏసు బోనో ఒరగ వాదకుంట మొత్తం అస్కే పెద్ద గాలి వీసోరి మత్తె కాబట్టి సముద్రతి తలుకు పొరుడికి తేత్త ఇక మన బాధ ఉండేందుకు మరి మొదటిగా మరి యేసుక్రీస్తు శిశువుకు మరి కబ్బుర్నం నాటంకి తిన్నాంగ అంజరు మొత్తారు ఆ దాయనస్కే బారాసుందిగా మరి యేసు ప్రభు మందిలోగా కానీ ఓ రోజుకే అలా దాయనస్కే పడవతంజరు మొత్తారు అసలు పడవతంజరు దాయనస్కే పెద్ద గాలి వత్తే మరి సముద్రతి తలుకు మరి పొరుడు తేత్తా ఎత్తుకు పెద్ద అల పొరుడు తేత్తా
కాబట్టి ఓరు మరి ఆ సముద్ర అందరు మొత్తస్కి ఇవన్నీ గాలి వత్త మరి తలుపు తెత్త ఇద్దరు మనకి ఓడినాడా 18 వచ్చినది మన ఓడినాడా చాలా కష్టపడుతారు మొత్తం రస్క్ అనమాట. కానీ యేసు ప్రభు ఒక మందిలో ఇదే దీన్నే మనడు మరి మత్తయి సువార్త కూడా మనం ఊడతాడా? మత్తయి సువార్త 14వ అధ్యాయం మనం ఊడతాడా? 22 నుంచి మనం ఊడతాడా? తర్వాత మార్కు కుశల కబుడు మనం ఊడతాడా? 6వ అధ్యాయం 45 నుంచి మనం ఊడతాడు. ఇదే ఏస్తుంత గొప్ప కార్యమకమంతనమాట. ಈ ಗೂಡ್ಕು మరి ಶಿಶುರ್ಕು ಮತ್ತರಗ ಅವ್ರ ಜೀವಿತದವರು మరి ಕಷ್ಟ ಶ್ರಮ ಅವರು ಓಡ್ನು ಕಷ್ಟ ಶ್ರಮ ಎತ್ಕು ಹಾಗೆ ಅವರು నారందరు మత్తరు మరి పెద్ద తుఫాన్ లాగా గాలి వీస్తే తలుపు తెదరు మీద ఒకటి బాధ మీద ఎత్తుకు పెద్ద కష్టం మీద వాళ్ళకే మనడు కూడా దేవుని నమ్ముతాడు కాబట్టి మన జీవితాన్ని కూడా ఇలాంటి మంత కష్టం అంతా శ్రమ అంతా అన్నీ మంత మరి దేవుడే మా డోడ్నస్కే ఇలాంటి అవన్నీ అన్నీ మనకి వాసరం అంతా. కాబట్టి వాడు చాలా జాగ్రత్తగా మనం మంతవాలి. మరి మనిషి పై ప్రతి ఒర్రంకి మంత అనమాట. కష్టం అంతా శ్రమ అంతా అన్నీ మంత అన్నీ మన జీవిత వాసరం అంతా. మరి ప్రతిరోజు త్యాతకు మనడు బాధ ఒకటి మరి కష్టమైతే మన బాధ వేయితే అన్ని వేయిత మనకి మన ప్రయాణత వేయిత మనడు పందుగునగ వేయిత లేకపోతే మన నాటినోరుతో మంత లేకపోతే మన లోతుతో మందొచ్చు లేకపోతే మన చుట్టకింగ్తో మందొచ్చు గొడవ మందొచ్చు కష్టం మందొచ్చు శ్రమ అన్నీ మందొచ్చు. కానీ మనడు నిజమత్త దేవుడిని నమ్ముతారు కాబట్టి మనడు విశ్వాసంగా మరి విశ్వాసుడు కాబట్టి మనడు బేనా కూడా మరి దేవుడాకు మనడు ఊడవాలన్నమాట. ఇక శిశువుకు అలా తుంగిలు మన ఓడకడద్దు అది కూడా మన ఓడకడ ఇలా కష్ట శ్రమ మరి వాసన మన బేనగత్కన వేయిత కొంతమంది మరి జబ్బుకు వేయిత జబ్బు కొత్తపై ఎవరికి చాలా బాధమంత అలా మరి చాలా రకరకాల బాధమంత కష్టమంత శ్రమమంత అన్నమాట. ఇగ్గాలకే శిశువుకాలు అందరూ మొత్తరు పెద్ద గాలి వస్తే తర్వాత సముద్రం తలుకు పొరుడు తేదరు మొత్త ఊరు పెద్ద కష్టం మొత్తం నేను మరి యేసు రేపు తలుపును నేను నీ కష్టం బాధ అయిన తలుపును ఆ కష్టం బాతో నీకు వత్త మరి బాధ బాతో శ్రమ బాతో మరి ఓన్ పొర వాటెట్ ఓనకు మీరు ఊడాటించరే యేసు రేపు గుర్తుంగ మళ్ళీ ఒకసారి ఆలకి వాడు ఇంక మున్నడి కూడుకు ఇక ನಾನು చదవననుక ఇంక మున్నడి చదవన వచ్చినాము ఒక దాదాపు 3-4 కోసురుకు దూరం పడవ తిని తోలోరే అత్తస్కే యేసు సముద్రత పొర నడిచి పడవ దగ్గరికి వాదనద్దు ఊడి ఒరు వెర్తరు మరి యేసు క్రీస్తుని ఊడి ఒరు వెర్తరಲ್ಲ ಭಾರತ್ಕು మరి యేసుక్రీస్తు చాలా దూరం మొత్తం మరి సముద్రపుర నడిచి మరి పడవ దగ్గర వాసన మొత్తం ఒరుడి వెర్తరಲ್ಲ యేసు ప్రభుని వెర్త మున్నే గాలి బాగా విసురు ಮತ್ತೆ తుఫాన్లాగా వాసన ಮತ್ತೆ తర్వాత పెద్ద పెద్ద తలుకు తేదరు మొత్తం పడవ పొరుడికి చాలా మరి కష్టం మొత్తం ఉరికగా ఇన్ జూಡ್ಕು ಮನು ಊರು వెరసునరు వెర్తరు యేసు ప్రభునుడు ఊరు వెర్తరు బారు వెర్తరు ఎత్తుకు ఇక మరి మత్తయి కుశలు కాబట్టి మార్కు కుశలు కాబట్టి మంతే ನಾನು చదువుతాను మరి మార్కు కుశలు కాబట్టి ನಾನು చదువుతాను మార్కు కుశలు కాబట్టి 6వ అధ్యాయం నుంచి నన్ను 6వ అధ్యాయం అయితే 49 వచ్చిన నేను చదువుతాను. ఓండు సముద్రద పొర్రో నడదటం ஒரு ఊడి ಅದು ஒரு భూతమించి వెరిసి పెద్దంగా కూకవాడుతారు ಅವರಂదరూ ஒரு ఊడి బాగా కంగారు పడుతారు ஒரு బారి పెడతారు ఎత్తుకోరటి ஒரு దూరం కూడి అది వేరే భూతం వేళ దెయ్యం వేళ అనుకుంటారు. ఇంకోటి బాధ ఎత్తుకు
మరి మరి సావిని గురించి భయం, వారికి భయం ఏంది భారత్కు బేకుడుకున మరి పెద్ద పెద్ద అలా వాసన, లేకపోతే పెద్ద పెద్ద తుఫాన్ లేక గాలి వస్తుంది, మరి పడవ బేసి మునిగితే బేలైతే భయం వరకు మింది. ఆ భయం మిందే దాని తర్వాత మరి ఒక భూతం బేల ఇంజరీ ఏసు క్రీస్తుని ఊడి భూతం బేల అనుకుని ఒక వ్యర్థ ఓల్డ్ ఏసు క్రీస్తుని ఓరు మరి గుర్తు పేదిళ్ళు గుర్తు ఒక పేదిళ్ళు అన్నమాట. కానీ యేసుపై బాధ్యత ఎత్తుకు నేను యోవాను కుసిరికప్పుడు నేను చదవను 20 వచనం నన్ను చదవనాను. ఓండు ఊరి నూడి నన్నే వ్యర్థ కీరి ఇంజోరికి ఎత్తాం, నన్నే వ్యర్థ కీరి ఇంజోరికి ఎత్తాం. మరి యేసుక్రీస్తు వాదటం ఊడుతారు, మరి ಏತ್ತೆ ಪೊರ್ರು ನಡೆಸಿ ವಾದಟ ಅವ್ರು ಓಡುತ್ತಾರೆ, ಅವರು వెరసరు మొత్తారు. అసలు యేసుక్రీస్తు బాధకెత్తే ఎత్తుకు నన్నే వ్యర్థకీరి ఇంజోరికి ఎత్తాను అన్నమాట. వారికి చాలా భయం వస్తే, చాలా భయం వస్తుంది. ಹೊರಗೆ మనం ఈ పడవ బెసుకు ముందు చేసే భయం, ಹೊರಗೆ ಮಮ್ಮನ మరి సావైతే ಬೇಲ మమ్మ దొలితం ಬೇలైతే భయం మింది. ಹೊರಗೆ మనం యేసుక్రీస్తుని భూతం ಬೇల అనుకుంటారు, అలా భయం మింది. అలా రకరకాల భయం ఊరికి మొత్తం. కానీ యేసు బాధకెత్తెత్తుకు నన్నే వ్యర్థ కీరింజోరికి ఎత్తాడు అనమాట. నన్నే మీరు వ్యర్థ కీరింజోరే మరి యేసు ప్రభు మరి కెత్తడి మాటకు ఉన్నాడు. మరి ఇక మత్తయి కుశలికి అప్పుడు జప్పున యేసు ఊరితోటి తిరిగి ధైర్యంగా మందాటి నన్నే వ్యర్థ కీరింజోరే కెత్తం. మరి ధైర్యంగా మందాటింజోరే కూడా కెత్తటి మాటకి ఓడినాడు. మరి మార్కుసులు కాబట్టి కూడా మంతరమాట పలెత్తుకు మరి ధైర్యంగా మందాటి నన్నే వ్యర్థ కీరింజోరే కెత్తం. కాబట్టి మరి చాలా భయం వస్తుంది ಅವರಿಗೆ, వ్యర్థరు, చాలా భయం వస్తే వ్యర్థరు. కానీ యేసు బతికెత్తారు, నన్నే మీరు వ్యర్థ మాట ఇంజోరికి ఎత్తారు. ಇದಕ್ಕೂ ಒರಸಾರಿ మరి మనడు కూడా ఒరోసారి వెరిస్తాడు. మన జీవితం కూడా భయం ఎత్తది మంతే, మనడు కూడా వెరిస్తాడు. మరి నీ జీవిత భయమిందే వెరసనేనమ్మా. ఒకవేళ అలా మతుకు మరి భారీ వెరసనేనమ్మా. మరి బాధానికి భయం మిందే నీకు దేవుడు తలుపునండి. మరి దేవుడికి వచ్చడం మరి వ్యర్థ కీరి ఇందరికి వచ్చిన దేవుడు బాత భయం అవసరం లేదు. వ్యర్థ కీరి మరి నన్నే దేవుడిని తటిగా మనకి వచ్చున్నా అనమాట. ఇక మన ఊడుకు మరి దేవుడు ఊరిని మరి ఊరికి ధైర్యం ఇస్తుంది, ఈసున్నాం ధైర్యం ఇస్తుంది కెచ్చున్నాడు అనమాట. ముందే మనం ఓడతాడు, మన జీవిత కష్టశ్రమ అంతా ఓడతాడు. రెండోదిగా మనం ఊడనాడ మన జీవితతే మరి భయం ఇస్తుంది మనతో. కానీ మరి దేవుడు మనకి ధైర్యం ఇస్తున్నాడు, వ్యర్థ కీరించు. దేవుడు మనకి ధైర్యం ఇస్తున్నాడు, మీరు వ్యర్థ కీరించరికి వచ్చినాడు అనమాట. మీరు వ్యర్థ మాట ఇంజరికి వచ్చినాడు. అలాగే ఇక దేవుడు కూడా మరి గమందని ఏత్తిని కూడా వాడు గద్దిస్తాడు, కూడా మనం ఊడితాడు. వాడు గద్దిస్తాస్కే తర్వాత ఏత్తిని కూడా వాడు మరి నిమ్మలం తుంకుతాడు, కూడా మనడు ఊడితాడు. దీన్ని బట్టి మన బాత మన అర్థమైతే యేసు ప్రభుని గురించి నన్ను చదువుతానేగా. మార్కు కుశల కబురు 6వ అధ్యాయము 51వ వచనం చదువుతాను. 50 అలాగే 51 వచనం చదువుతాను. వారందరూ వారిని ఊడి బాగా కంగారు పరుతారు. జబ్బునే వాడు ధైర్యంగా మందాటి నన్నే వ్యర్థ కీరి ఇంజరికెచ్చి ஒரு மொத்த படவ தர்த்தோ అస్కే గాలి ఆంక్తే కాబట్టి ఓ రౌటే ఓ సేన ఆశ్చర్యపడుతూ. ఇక మా డూడ్కు మన బాధ అర్థమాసకు ఓరు మొత్త పడవ మరి యేసు బేబు తరుతుండాలి. ఇక కూడా మంతే
ಯೌವನ ಕುಶಲ ಕಬಡ್ಡಿ ಕೂಡ ಬಂತೆ ಅದಕ್ಕೆ ಒಂದು ಪಡವತ್ತೆ ತೀಸ್ಕೊಂಡು ನನಗೆ ಇಷ್ಟಪಡ್ತು ತೋರಿಂಜರು ಮತ್ತೆ ಇದಕ್ಕೆ ಈಗ ಊಡಾಟಿ ಮತ್ತು దేవుడు బెస్కత్కు ಹೊರಗೆ ಒತ್ತೊಂಡು బెస్కత్కు దేవుడు ಹೊರಗೆ ವಾಸಿ ஒரு ಪಡದು ಪರ ಮತ್ತೊಂಡು ಅಸ್ಕೆ ಬಾರತ್ತಲೆ ಅಸ್ಕೆ ಗಾಲಿ ಆಂಗಿ ಹತ್ತಲೆ ಅಸ್ಕೆ ಗಾಲಿ ಆಂಗಿ ಹತ್ತೆ ಏರು ಕೂಡ ನಿಮ್ಮಲ ಮತ್ತೆ ನಿಂಜ ತುಬಾನಿಲೆ మరి బాతిలే ಇದಕ್ಕೂ ಮಾಡು ಈಗ ಹುಡುಕು ಮಾಡು మరి యేసు క్రీస్తుని అధికారం బాత మాడు ఓడనాడు మరి మూడో మాటగా మాడు బాత ఓడేందుకు మరి యేసు క్రీస్తుని అధికారం ఓడినాడు మాడు మరి ఈ గాలిని తుంకుతో దేవుడు ಬೇರೆತ್ಕೊಂಡೆ మరి ಏತ್ತಿನ తుంకుతో తయారు తుంకుతో దేవుడు ಬೇರೆತ್ಕೊಂಡೆ సముద్ర తిని మరి ఈ భూమి తిని ఆకాశం తుంకుతో దేవుడు ఓండే ఈ సృష్టి తిని తుంకుతో దేవుడు ఓండే కాబట్టి ಒಂದು ಕೆತ್ತ మాట సృష్టికి ఏం చేతి కాబట్టి దేవుడి అధికారం బాతో మాడికి ఊడనాడు దేవుడు ఒర్రో మాటకెత్తుకు మరి ఏ రత్కని క్యాన్సవాలి మరి గాలి ఎత్తుకొని క్యాన్సవలసిందే మరి కోండే దేవుడు గాలి తిని మరి ఏది తిని మరి భూమి తిని ఆకాశ తిని మరి పొడుదు ఉక్క ఇంకా నెల అన్ని తుక్త దేవుడి పైన ఓండే మనకి ఏరెత్తుకు భయం అయితే పెద్ద గాలి దుమ్మత్తుకు మనకు భయం అయితే పొడిదిన ఊడవలకి మనకు భయం అయితే చాలా రకరకాల భయం మనకు మంత మరి భూకంప బతుకు మనకు భయం అయితే ఊడటి కానీ ఇవన్నీ తుంకుతుంది పోయిన దేవుడే మరి ఒకసారి ఆలోచించటి ఇవన్నీ తుంకుతూ దేవుడు ఓనే కాబట్టి ఇంకా దేవుడికి మనకి ఇంకా మరి భయం ఎత్తుంది ఇంకా మందవాలి ఇదికోడు అచ్చ గొప్ప దేవుడు ఇస్తుంది మనకి అర్థమాదవాలన్నమాట బతుకు ఏత్తిని గాలి తుంకుతూ దేవుడు ఓడే కాబట్టి వాడు ఒక మాటకి తస్కే ఓ నూడి కూడా ఆ గాలి కూడా ఆంగేస్తాం ఓడటి ఇదిగో దేవుడి అధికారం ఓడటి అత్తవారం కూడా మనం ఓడతాడా మరి 5-6-2 కీకింతోనే మరి 5,000 మందికి పైగా వాడు పోషిస్తావు చాలామంది ಇದಕ್ಕೂ ಈ ದೋಡ ಇದನ್ನು దేవుడు ఓండే దోడ తిని తయారు తిని అందరికి ఇదని దేవుడు ఓండే కాబట్టి అచ్చమంతిని వాడిని పోషించగలుగుతున్నాను అన్నమాట ఇంజ కూడా మన బాధ కూడా ఎత్తుకు మరి శిశువుకి అందరూ మొత్తారు పడదు పుర్రో వారికి కష్ట శ్రమ వత్త తర్వాత వారు వ్యర్థరు కానీ యేసు ప్రభు వారికి ధైర్యం ఎత్తావు వ్యర్థ మాట ఇంజరే మరి ఓని అధికారం తోపిస్తావు ఓని అధికారం తోపిస్తాడు కాబట్టి మరి ఆ పడవ కూడా మంచిగా మరి అందరం అత్తే గాలి మరి ఆంగి అత్తే ఏరు నిమ్మల మాసత్తే తుఫాన్ ఆంగి అత్తే శిశురు కూడా సంతోషమైన ఒకవేళ మరి యేసు ప్రభు నీ జీవిత మతుకు మరి నా జీవిత మతుకు మన జీవితం పెద్ద సంతోషం అంతయ్యో మరి అలాంటి జీవితం మీకు కావాలి ఎత్తుకుని మోన వాదవాలి మరి యేసు ప్రభు నేను బతుకు మరి నీ జీవితం నా జీవితం చాలా సంతోషం అని మన మందని శ్రమ మన ఒకటి మందని మరి భయం మొత్తం మనం వేడకయ్యో అనమాట బతుకు యేసు ప్రభు మనతో వినం ಒಂದು ಕಚ್ಚನೋ ನಿಮ್ಮ ವ್ಯರ್ಥ ಮಾಡಿನ ನಿಮ್ಮ ವ್ಯರ್ಧಮಾನಿ ಇಂಜರ್ ಕಚ್ಚನ మరి నన్నే ఇంజర్ కచ్చిన అనమాట నన్నే ఇంజర్ కచ్చిన బైబిల్ మా డోడ్కు మరి దేవుడు రాస్తే పుస్తకం మా డోడ్కు నన్నే దేవుడిని ಕೆತ್ತ మాట మరి యేసు ప్రభుకి వాడను తప్పెత్త దేవుడు వాడతా పదాకే ఆ మాటకే మరి యేసు ప్రభుకి వాడను నన్నే ఇందరు మాట అవును మరి వాడరు నేను కాబట్టి నేను నీ శ్రమ బాత నేను ನಿಮ್ಮ బాత నీకు మందని బాధ బాత భయం బాత మరి దేవుడు ధైర్యం వచ్చినావు శ్రమ బతుకన భయం బతుకన మరి ధైర్యం నీకు వచ్చినావు వాళ్ళకి ఓని అధికారం తోపేసినావు ఓను నీ జీవితం నా జీవితం మతుకు మరి మన మంద శ్రమ మన మందని భయం అంత దెమ్మిరుతాయని జరే మనం తోపేస్తున్నాం ఈ సృష్టి ఓని మాటకేంజితే కాబట్టి మనడు మరి ఓండే గొప్ప దేవుడిగా మనం తెలుసుకుంటాం వారికి గాలిని తుంకుతో దేవుడు ఓండే
కాబట్టి ఒక మాటకి ఎత్తగానే లేకపోతే ఆ పడవ పొర అత్తపై వెంటనే అది గాలి కూడా ఆంగి ఎత్తాడు మాట ఓడ. దేవుడు బేనో మరి సృష్టికి తెలుసు, మరి నీకు తెలుసే, మరి ఓడిన దేవుని నీకు తెలుసుకుంటేనే నీ శంక నా శంక మరి ఈ లోకత్కు వాసి మరి నీ బాబు శంక నా బాబు శంక ఆ శిలోది పొర ఉండు నెత్తురు కార్సు దేవుడు మరి ఉండు డొలియాంజి మరి బలి ఆసి 3 రోజు మరి గిరుడి తేత్త దేవుడు ఉండే, గిరుడి తేత్త దేవుడు ఉండే ఉనికి అధికారం అత్తే ఉని పాన వాటనకి అధికారం అత్తే భారత్కు మరి మరి నీని నాని ఆ పాప నుంచి రక్షిసవలించారు రచన ఈదవలించారు వానికి అధికారం అంత అన్నమాట. అలాంటి అధికారం అందని దేవుడు ఉండే. ఇంతకుముందు కూడా మనం ఓడతాడు వాడు తుంపుతా చాలా గొప్ప గొప్ప కార్య ఓడతాడు. మరి ఎవరో పెద్ద అధికారి మరిని బాగు దొంగటాం మరి 30 ఏడికి నుంచి మన జబ్బిన మందిని బాగు దొంగటాం. తర్వాత చాలా కార్య దొంగతాం ఎత్తుకొని మన మందని రోగకి నవ్వుటి కూడా మనకి అధికారం మీద బాగు దొంగని అధికారం మీద వాళ్ళకే ఈ సృష్టి పొర కూడా మనకి అధికారం ఏంది. ఒక మాట మనం తుంక్త సృష్టికి ఏం చేద్దాం అన్నమాట. ఇదికు ఈ గాలి ఏరు మరి ఆకాశం భూమి ఇవన్నీ ఉనికి ఎత్త మాటకి ఏం చేస్తాయి. కాబట్టి మరి దేవుని అధికారానికి ఇడుపు మన జీవితాన్ని కూడా మన ఈదవాలి వాడు మన జీవితాన్ని మతుకు మనకి మరి బాధ మన ఈ గోడటి యేసుక్రీస్తు బెస్కత్కి పడవ తరుతుండో ఆ గాలి ఎత్తది ఆంగి ఎత్తాను ఇదికు మరి నీ జీవితాన్ని నా జీవితం యేసుక్రీస్తు మతుకు నీకు నాకు బాధ భరతకు ఒకటి రక్షణ మీదే కదా మరి బాధ అవసరం లేదు. మరి 4వది మనం ఊడుకు ఇక నేను చదువునాను ఇక యోహాను కుశలి కబురు నుంచి 6వ అధ్యాయము 21వ వచనం నేను చదువునాను. అస్కే ఓనే పడవతి తీసుకుంటానికి ఇష్టపడతారు జబ్బునే పడవ ఓరు దాయని ఒడ్డింకి వత్తే జబ్బునే పడవ ఓరు దాయని ఒడ్డింకి వత్తే మన మున్నే బాధ కొడతాడా బాగా గాలి బాత వాసన మత్తే ఓరికి శ్రమ కష్టావత్త ఓరు వెర్తోరు దాని తర్వాత మరి యేసుక్రీస్తు బెస్కత్కు ఓరు పడదగ వత్తుండో ఇంజ భారత్తే ఓరు దాయని ఒడ్డింకోరు చార్తు ఓరు బెగత్కు దావాలనుకుంటారో ఓరు చార్తురు ఒకటి జప్పునే పడవ ఓరు దాయని ఒడ్డింకి వత్తే ఓరు బెగ్గత్కు దావలిందరు మీనరో ఆ ఒడ్డింకి ఓరు వత్తారు. ఒకవేళ అలాగే గాలి తుఫాను వాసన మత్తుకు ఓరు దైతారే దాయాలుతారు ఎవరు దాయాలు మరి ఆ పడవ మునిగి దాయచ్చు లేకపోతే ఇంకోరు ఇంకా వేరే నార దాయచ్చు వేరే ప్రాంతానికి దాయచ్చు ఇంకా బాధ నాదవచ్చు. కానీ బెస్కత్కి యేసుక్రీస్తు అక వత్తుండవు మరి గాలి ఆ తుఫాన్ అంతా ఆంగేది తర్వాత ఆ పడవ మరి బెస్కత్కి యేసుక్రీస్తు వత్తుండవు ఒక జబ్బునే దాని ఒడ్డింకి ఒక సేర్తారు. మరి నాడు మరి ప్రశ్న బాధ్యతకు మరి నిమ్మేసుకొని ఆలోచిస్తేనే మరి ನಿಮ್ಮ దేవుడు నీకు జీవితం ఇస్తావు నేను పుట్టిస్తావు మరి ఓ రోజు నిమ్మనన్న ఒక ప్రాంతానికి మనం చేరవాలి ఒక దేశ దయవాలి మరి దేవుడు తుంక్త దేశం మనకు దయవాలి మరి దేవుడు పాలిసిన దేశం మనకు దయవాలి మరి ఆ దేశం మన దయవాలి ఎత్తుకు అది బేల ఎత్తుకు మరి దేవుడి పనులు నమ్మకంతో ఇష్టమే మరి దేవుడిని మనం అంగీకరిష్టమే వాడు మన హృదయత మతుకు వాడు మన జీవితం మతుకు మనడు మరి దేవుడు పాలేసిన ఆ దేశத்துக்கு మనకు దేతాడు మరి నిమ్మనన్న బాత్రూమ్ అవసరం వెళ్ళే కానీ వాడు నమ్మకంతో ఆస్తి మాడు ఓ నాకు ఊడుకు చాలు ఓని అంగీకరిస్తే చాలు మన పాప ఒప్పుకుంచి ఓని అంగీకరిస్తే చాలు మనడు మరి ఓడు పాలేసిన దేశத்துக்கு మనకు దెబ్బిస్తాడు పరలోక దేశத்துக்கு మనడు దైతాడు అనమాట. కాబట్టి మరి నిమ్మనన్న ఆ దేశ దైవలెత్తుకు ఓని మనం నమ్మవాలి. మరి యేసు ప్రభు దేవుడిని తెలుసుకుంటేనే
మరి ప్రతి దాండి పరువునికి మరి అధికారం మీదే. మన శ్రమ నుంచి, మన బాధ నుంచి, మన భయం నుంచి మనకు తప్పేసిన దేవుడు ఓడే. తర్వాత వారు ఒడ్డింకి చేర్చిన దేవుడు ఓడే. మన దాయాన్ని ఆ దేవుడు పాలేసిన దేశానికి మరి చేర్చిన దేవుడు ఉండే. కాబట్టి నాడు మరి యేసుక్రీస్తు దేవుడు మరి ఓడే, మరి ఓనవుటే అధికారం మీదే ఇది మనం తెలుసుకుంటాం. బయటికి గూడటి గాలి, తుఫాను, ఏరు కూడా మన నిమ్మల మాసత్తే, గాలి కూడా ఆంగియత్తు. ఇక మందులో కూడా చాలామంది ఆశ్చర్యపడుతారు. కాబట్టి మరి మనడు కూడా తెలుసుకునేవాలి. మరి ఓనవట ఇచ్చే శక్తి మీదే, ఓనవట ఇచ్చే బలం మీదే ఎత్తుకోండి దేవుడి ఆశ్రమంతో మనం తెలుసుకున్నాడు. వాడు దేవుడు కాబట్టి వాడు తుంగాగుతాం, వాడు దేవుడు కాబట్టే మరి ఏత్తుపరవాడు నడుస్తాం, ఏత్తుపరు మరి నడుస్తాం. మరి దేవుడు కాబట్టి మరి శిశువుకి మొత్తం ఒకటి విశ్వాసం ఎత్తది మందిలే దేవుడా కూడిలు. ఒకవేళ నేను కూడా నీ జీవితం అలా మిందే పోను. ఒకవేళ తెలుసుకుంచి కూడా మరి విశ్వాసంగా మందకుండా మరి శ్రమ కష్ట వాసన ఎంజరే మరి వెరసరు మీనే దేవుడికి నేను కూడా దేవుడిని కారంగా నీ జీవితం మనతో ఆ కష్టాన్ని శ్రమ నుంచి మరి తప్పిసి మరి వడ్డీని నీకు మరి వారు వడ్డీకి నేను మరి యేసుప్రభు చేస్తావు. కాబట్టి వాడిని ప్రార్థనతో కట్టి వాడిని నమ్మటి మరి ఆ దేవుడి మేము కాపాడుతాం. దేవుడి వాక్యాన్ని దీవిస్తాం. మరి ఈ వీడియో కొడతా మరి అందరికి వందనాకు దేవుడు మేము దీవిస్తాం. మీరు కూడా ఈ ప్రోగ్రాం నుంచి వెళ్ళాటి, మీ చుట్టకింకి మీ లోతురికి అందరికి వెళ్ళాటి. మరి వాదన రోజుకి కూడా చాలామంది ఈ వెన్నెల లైవ్ ప్రోగ్రాం ఊడి వారు దేవుడిని తెలుసుకున్న వాళ్ళే. మరి మీరు కూడా రోజు ప్రార్థనతో కాబట్టి మీరు చాలామంది కెళ్ళాటి, మరి లైక్తో కాబట్టి అలాగే షేర్తో కాబట్టి దేవుడు మేము దీవిస్తాం. మరి చిన్న ప్రార్థన తొంగినన్నా మరి ముగిస్తాను. జీవంగా దేవా, గొప్ప దేవా, నీకు నాకు వచ్చినాను దేవా. నేను బెచ్చ గొప్ప దేవుడిని దేవా. మరి నేను ఓడతాం దేవా. మరి యేసు ఎత్తెపరు నడుస్తాం ఓడతాం. నీ అధికారం బాత మేము ఓడతాం దేవా. నిజంగా మరి శ్రమ వత్కన, మరి భయం వత్కన నైనా నిమ్మ మా జీవితం మతుకు మమ్మ దాయాన్ని వడ్డింకి మమ్మ సేరితం జరగం తెలుసుకుంటుంది దేవా. నీకు వందనాకు. వాళ్ళకి నిమ్మే దేవుడి నింజరే, నీ ఒకటి రక్షణ మీద నింజరే, ఆ దేవుడే పరిపాలన దేశం మమ్మ చేరితం జరం తెలుసుకుంటుంది దేవా. నీకు వందనాకి వచ్చినాను దేవా. మరి ఈ వీడియో ಬೇರೆ ఊడినరు నైనా మరి నేను దీవిస్తా ఎవరితో నేను తిరిగానైనా యేసు దేవుడిని తెలుసుకున్నాకి దేవా. నిమ్మ ఎవరు తిరిగా హృదయ నేను మందు దేవా. ఒకవేళ విశ్వాసిగా మంచినైనా ఈ కష్ట శ్రమ వాసన ఎంజరే మినుడ బేల నైనా ఓత నిమ్మ తిరిగా నిమ్మెవరికి ఎవరి ధైర్యం కెళ్ళ దేవా. శిశుడికి ధైర్యం కెత్తరికి కెళ్ళ నన్నే వ్యర్థ కీరింజరు నేను ధైర్యం కెత్తింది దేవా. వాళ్ళకి ఎవరు ధైర్యం కెళ్ళ దేవా. నీ పరు నమ్మకంతో ఆసి మరి శ్రమ నుంచి కష్టం నుంచి ఎవరు బయటకు వదడానికి సాయంత్రం నీ అధికారతకి మా జీవితాన్ని అప్పగిస్తారు. ప్రార్థన యేసు పేరుతో దొంగనాను దేవా. ఆమేన్. అందరికి వందనాకు. దేవుడు మేము దీవిస్తాం.